ตัวนี้ใหญ่ ตัวนี้แม่ โอ้โห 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 หายบ่นี่ ครับ ก็ขอกราบสวัสดีครับ พันศักดิ์ คนพวกเก่าแล้วครับพี่น้อง มื้อนี้พาพ่อแม่พี่น้องมาสำรวจราคางัวควายเนาะครับเนาะ ไปเบิ่งทางในนำกันครับผม ปาด เดี๋ยวมันก็รอกระแดดครับ ไป บาทเดียวก็บ่ได้ บ่ บาทเดียวก็บ่ให้ข้อย โอ้ นี่ 30,000 น่ะ โอ้ เบิ่งราคาว่ามันงัวขึ้นหรืองัวลงในช่วงนี้เนาะพี่น้องเนาะ ปาด คืองามแต่คุณพ่อ หลายปานใดนี่ ตัวละ 40 กว่า ตัวนั้น 3 กว่า โอ้ ครับ ตัวแม่เบิดมันบ่นี่ แม่กับลูกเลยตินี่ โอ้ ครับ โอ้ งาม 30,000 กว่า โอ้ งัวหลายพี่น้อง เอาสำหรับรถถังแล้วนะครับ ทางถึงหน้ากองอำนวยการนะครับ ผมขอไว้นะครับ ขอคนอื่นไม่ขยับรถนะครับ ไปฟังเลยเนาะพี่น้องเอ้ย บัดเนี่ย ย่างสิย่างไปก็บ่กล้าย่างไปดิบัดนี้ โอ้ เบิ่งงัวงามครับพี่น้องบัดนี้ หลายปานใดเนาะครับนี่แม่ 55,000 ครับ 55,000 เนาะ โอ้ งามพี่น้องงาม 55,000 แต่ว่าเป็น มันบามันขึ้นมาสิ้นเนาะ ไหนครับ มา 7,000 แม่ ไหนบาทให้รถ โอ้ย งามแต๊ ฮะ ใจชม ถ้ามีอาการก็มาแจ้งทางกองอำนวยการนะครับ ถ้าเจ้าของรถมาแจ้งเองเนี่ยก็ถูกปรับนะครับ เจ้าของรถมาแจ้งก็ถูกปรับแน่นอนนะครับ 5,000 บาทนะครับ ถูกดำเนินคดีของบริษัทด้วยนะครับ แต่ขอความร่วมมือนะครับ แต่ว่าการบริการนำเข้ามานะครับ หมูนี่รุ่นบ่ใหญ่ปานใดครับพี่น้อง แต่ว่าเจ้าของเพิ่นอยู่ไสบุ ราคาหลายปานใดแต่รุ่นซ้ำเนี่ย หลายปานใดตานี่ หลายปานใดนี่ 10 โอ้ ซ้ำนี่ก็สูง 17 บาท ราคาสูงอยู่พี่น้องเอ้ย 17,000 พะนะ 17,500 พูด ไม่ฮอด 500 อีก มันจะแก่จังหน่อย ไปลุกไปหาหมู่เลย จะไปที่ เบิ่งราคาควายก่อนเนาะพี่น้องเนาะ บัดนี้ ปาด ส่ำช้างน้อยเด้อ ให้ตัวนี้ ส่ำช้างน้อยเลย เผือกนี่หลายปานใดครับพวกนี้ ผมว่าคู่นี่แสนกว่า คู่เนี่ย เอา โอ้ คู่นี่แสนกว่า ว้า เดี๋ยวคนไงเดี๋ยวดีดีเนาะ เพิ่นว่าแล้วบัดนี้ได้ซื้อหรือยัง คือจังได๋ ต่อซื้อเพิ่นอยู่ครับ โอ้ กำลังต่อรองกันอยู่ ที่ดอนนี่ที่ นี่แล้วครับ ป๊าด บ่แม่นน้อยๆ ดิ 50,000 ตัวละ 50,000 กว่า แกใส่แกบ่มัน โอ้ หลายปานใดเนาะครับนี่ โอ้ เอาจับไปถามเพิ่นซื่อๆ ติเดี๋ยวนี้ แหม บ่ว่ามันงัวหนุ่มๆ อยู่ซั่นนี่เดี๋ยวนี้ หนุ่มสาวอยู่ แต่ว่ามันคือใหญ่ดีแท้ซั่นดอก โอ้ หลายปานใดตาคุณ หรือว่าแยก หรือยังไง แม่ลูกผมมา 16 นะครับ ทั้งแม่ทั้งลูกเนี่ย ครับ 16 160,000 โอ้ โอ้ย ว่ามัน 16,000 โอ้ 160,000 เนาะ อ๋อ ตัวเธอคือตัวแม่เนาะ ลูกมันนี่ แม่ครับ ปาด โอ้ แม่กับตัวแม่ ตัวลูกกับตัวแม่ โอ้ ครับ เอาว่าเบิ่งงัวให้เบิ่งหาง โอ้ เบิ่งควายกับเบิ่งให้เบิ่งหางติ โอ้ ถ่ายหลาบหลายเลยพี่น้อง 160,000 ว่าซั่นว่าคู่นี่ โอ้ ตัวงามเด้ โอ้ เดี๋ยวสิมีเงินซื้อเนาะพี่น้องเอ้ย ว่าอยากได้ไปเลี้ยงจักคู่อยู่นั่นแหละ เงินยังบ่ถึงดอก เดี๋ยวจะฮอดปานนี้ จ่อยๆ จั่งซี้เป็นตาไปเลี้ยง เป็นตาไปขุนดีอยู่เด้เนาะ ขุน หลายปานใดล่ะครับบัดนี้ ฮะ โอ้ 15,500 โอ้ นี่ถ้าเราไปเลี้ยงก็ต้องแบบนี้ จักหน่อยมันก็อ้วนเนาะ จั่งซี้ก็ได้ โอ้ เบิ่งควายเผือกครับพี่น้อง ตัวเถิงคือตัวแม่ครับนี่ แม่ครับ ตัวแม่ หลายปานใดดอกนี่ ห้องไว้ 26 ห้อง โอ้ แต่ว่าก็เว้ากันได้อยู่ ครับ 26 ฮู้บ่ ฮู้อยู่ครับ มึงกันนะ มึงกัน โอ้ โอ้ งามอยู่ดิ ส่ำนี่มันอายุประมาณจักเดือนจักปีแล้ว จักเด้อครับ ซื้อเพิ่นมาคือกัน โอ้ เอาต่อมือเพิ่นมา ควายเผือกครับพี่น้อง 20,000 กว่าเนี่ย เอ้ย ไปเบิ่งทางในจักหน่อยเนาะพี่น้องเนาะ โอ้ นี่ตัวนี้ ตัวมาตัวถามมังหันติเนี่ย โอ้ งาม งาม เบิ่งงัวใหญ่พี่น้อง งัวใหญ่หลัก นี่อยู่ส่ำใดเนาะ โอ้โห ผมสิให้เติบอยู่ติล่ะ เอา เป็นเจ้าของบ่ครับนี่ อ๋อ โอ้ เออ 3,500 ไปตัวเดียวไป เอา ซื้อแล้วก็มี ครับผม ขายไปออกก็มี แต่ว่าก็ขายบ่ทันได้ก็ยังเหลือหลายอยู่ โอ้ ตัวนี้แขนดีไหม เอาครับ สองติ๊กดิ เออ สองติ๊ก เออ อ้าว จากจังหวัดไหนครับ เพชรบุรีครับผม ชลบุรี เพชรบุรี เพชรบุรี โอ้ โอ้ เพชร โอ้ เพชรบุรี โอ้ คนเพชรบุรี ได้กี่ตัวยัง ที่นี่เหรอ ได้ซื้อยัง ซื้อวัว ซื้อแล้ว ห้าตัวแพงฉิบหาย โอ้โหนะ ราคาขึ้นหรือราคาลงตอนเนี้ย ขึ้นนะนี่ ราคาขึ้นเนี่ย โอ้ ตัวให้รอๆ นี่ เออ รอๆ สมัยหน้าจะเป็นคนนั้นแล้ว เป็นผู้ใหญ่อยู่ เหรอ โอ้ ผู้ใหญ่ครับ โอ้ มาหลายจังหวัด สัมภาษณ์ผู้ใหญ่เลย สัมภาษณ์ผู้ใหญ่ สัมภาษณ์ผู้ใหญ่ เออ วันนี้จ่ายไปเท่าไหร่แล้วครับ ฮะ จ่ายไปเท่าไหร่แล้วซื้อวัว 300,000 ยังซื้อวัวไม่ได้เลยเนี่ย เงิน 300,000 เออ ซื้อวัวไม่ได้ โอ้ย มันไวแหละ แพง แพง แพงขึ้น โอ้ แพง เอาเบิ่งงัวพ่อพันธุ์เด้อพี่น้องเอ้ย บัดเนี้ย เอ๊ะ เจ้าของอยู่ไสเนาะ เขาเจ้าว่ามันตัวใหญ่คักเลยแม่ โอ้ มึงเนี่ย งัวพ่อพันธุ์ครับผม ก็เจ้าของบ่เห็นไปทางใดบุ ว่าสิถามราคาให้พ่อแม่พี่น้องได้เบิ่ง ว่าหันเพิ่นว่าจังได๋ เงิน 300,000 ยังซื้องัวบ่ทันได้อยู่พุ้นนะ เพิ่นว่าราคาขึ้นครับตอนนี้ เออ เบิ่งออก โอ้โหเลย โอ้ โอ้ มีฮอดแขก แขกเพิ่นก็มาซื้ออยู่คือกัน เอา หลายปานใดครับนี่ ฮะ 110,000 โอ้ เออ คล้ายๆ กับอันงัวลูกของหยังก่อนนะ ลืมชื่อเด้ บอยติ คล้ายๆ กัน โอ้ งามอยู่พี่น้อง งามอยู่ แต่ว่า 110,000 พะนะ โอ้ แสดงว่าช่วงนี้ราคาขึ้นอยู่ ราคาขยับขึ้นอยู่งัว ตัวเป็นงัวหูเด้อพี่น้องตัวนี้ หลายปานใดก่อนครับ 49,500 โอ้ 49,500 49,000 พี่น้อง โอ้ ราคางัวในตอนนี้ครับผม ตัวจังซี่นี่เป็นตัวเถิกหรือตัวแม่ครับนี่ ตัวแม่ หลาย ว่าหลายปานใดครับนี่ 29,000 29 หลายพี่น้อง หลายงัว หมายถึงว่าซื้อขายเรียบร้อยแล้วนี่ก็ต้องมาเฮ็ดใบ เขาเอิ้นใบอิหยังก่อนฮะ ใบทำตั๋ว ก่อนสิ เอาใบซื้อขายเนาะครับเนาะ อยู่ทางพี้นะครับพี่น้อง แต่ว่าก็มีอยู่สองสามจุดอยู่มั้ง นี่ครับ เฮ็ดตั๋ว ซื้อขายแลกเปลี่ยนกันเนาะครับ คนก็ส่วนหลายอยู่ ปาดแม่นี่แม่ คุณรุ่นแต่เนื้ออย่างเดียวเลยบัดนี้พี่น้อง หลายปานใดครับนี่ หมายถึงงัวซาลาเล่เนาะ หลายปานใดครับ 45,000 โอ้ พี่น้องเอ้ย บัดนี้ เอ้ย 4,000 ไป ขายบ่ได้ 4,500 เจ้าขายบ่ บ่ เท่าใดสิขาย 6,500 อย่าไปเว้าหกปานนั้น นั่นละ หมายถึงอันนี้ครับ เจ้าต้นหลายปานใด โอ้ 30,000 ครับ ครับ ก็เอาเหมือนตาได้เหรอ กอดกับบ่หุ่ม ยังอีกบ่ให้ โอ้ หน้าคมดีพี่น้องเอ้ย ว่าตัวน้อยเอาขึ้นแต่ทั้งนู้นไปอย่างไรมันใหญ่ อ๋อ หลายปานใดครับนี่ 30,000 กว่าครับ 30,000 โอ้ โอ้ งาม งาม เถอะ เป็นพ่อพันธุ์เลยตัวนี้ ทางนี้เพิ่นซื้อแล้วมั้งครับนี่ โอ้ ตัวนี้ก็เป็นตาไห้ โอ้ เฮ็ดจึงพึ่งนี่พี่น้อง เอา ขายยังไงครับเนี่ย มา 20 บาทครับ ตามไม่ 50 ครับผม อ้าว ครับผม อ่ะ ได้มาแล้วพี่น้องวันเนี้ย ของกินเมืองไก่น้อยนี่ล่ะ มาสนามงัวต้องกินไก่น้อย ครับ โอ้ย พี่น้องเอ้ย งัวก็จะได้มาราคาขึ้นสูงคักแท้เนาะบัดนี้เนาะ ครับ หลังจากที่ไปสำรวจราคาวัวหรือว่าควายให้พ่อแม่พี่น้องได้เบิ่งเนาะครับเนาะ ราคาขึ้นอยู่ครับตอนนี้ ราคาขึ้น วันนี้ก็เลยมา นี่แหละครับผม สิได้ซื้อชิ้นกิโลไปกินแหละครับ พี่น้อง นี่ เนื้อลาบ โอ้ ลิ้นก็มีตัวนี้ไหม ลิ้นก็มี โอ้ บักพร้าวติ แล้วก็ เนี่ยก่อน เนื้อลืบ ก่อนเด้ เนื้อลืบซี่โครงนะครับเนาะ โอ้ย ฮ้องแต่ฮ้องโอ้ยๆ เพราะว่าตอนนี้งัวขึ้นราคาขึ้นคักแท้ โอ้ นี่ครับผม สิซื้อชิ้นกิโลเดี๋ยวไปกิน ว่าสิเอางัวไปขายสักตัวหนึ่งก็บ่ได้ โอ้ แต่เพิ่นก็ใส่กระจกอย่างดีนี่พี่น้อง กันฝุ่นกันหยังเนาะ เพราะว่าอยู่ข้างถนนครับผม สดๆ เอาจากเขียง ขามื้อนี้บ่ครับนี่ จ้า โอ้ มันขามื้อนี้ครับ ป้าด สดๆ จากเขียงคักอีหลีครับพี่น้อง บุก นี่เนื้องัวมัน สิ้น โอ้ บ่แม่นสิ้น เว้าผิด ตัวงัวนี่ โอ้ย แต่ละตัว ตัวละหมื่นกว่า ตัวน้อยๆ หนึ่ง ตัวส่ำนี้ ส่ำนี้ขึ้นมา 20,000 กว่า โอ้ นี่พี่น้อง บัดเนี่ย กลับไปนี่ก็สิไปเฮ็ดสู่ลูกสู่เต้ากินแล้วพี่น้องเอ้ย บัดนี้ เอาแบบชนิดที่ว่าขมๆ ครับ ทั้งดีทั้งเพี้ยเนาะพี่น้องเนาะ ย่างสด ครับ ครับผม ก็ผลสรุปมื้อนี้นะครับเนาะ ว่าราคางัวก็ขึ้นนำแหน่จักเล็กจักน้อย ได้เนื้อแล้วครับพี่น้อง ไปกินมื้อนี้ ครับผม ขอบคุณหลายๆ ที่ติดตามได้รับชมครับ สวัสดีครับ นี่ทำการกลับบ้านแล้วบ่เนี่ย